สบายดี สวัสดีครับ สบายดีปีใหม่เด้อพ่อแม่พี่น้อง มื้อนี้เป็นเดือน 1 มกรา มื้อนี้ก็เป็นมื้อวันที่ 3 วันที่ 3 แล้วบ่เนี่ย ถ้ากลับมาสวัสดีปีใหม่ ช่วงนี้งานหลาย แต่ครับปีใหม่นะ โอ้ย งานเขาหลายขนาด ขอให้พ่อแม่พี่น้องอยู่ดีมีแฮงเด้อ มั่งมีเงินทองไหลมาเทมา มื้อนี้กินก้อย หลายมื้อเลยบ่ได้ลงคลิป ช่วงนี้งานหลาย ครับ งานหลายจนบ่ได้ส่งการบ้าน แกะกระดูกส่ง มันอึดอัดได้